연습 한번 해. 쉬었으니까. 그렇지. 잘했어. 이제 시작이야. 시작해. 던질 때 힘차게, 정확하게, 힘차고 정확하게. 나. 오! 완전 왼쪽 꽉찬 스트라이크. 왼쪽. 나. 스트라이크. 볼. 스트라이크. 이거만 스트라이크. 아니, 우리야. 오, 스트라이크. 변하고 스트라이크. 이제. 아유, 이 꽃가리가 쓰려고, 에휴, 가지가지가, 에휴. 그것도 아닌데. 나도 거기. 이렇게. 근데 지나가는 길에는 꽃갈 안 돌려고 아빠가 빼는 거였어. 지나가는 길에 꽃갈을 밟을 수도 있잖아. 아빠 꽃갈을 조금 위치 좀 할게. 여기 맞으면 홈런이야? 꽃갈 넣었으니까. 이제 벽에 맞으면 홈런 되었지 않겠어? 그렇지? 아니야, 여기 너무 훌륭해. 여기는 뭐 홈런이야? 왜냐면 너무 좁아. 벽까지 다 홈런으로 하는데. 그래, 여기는 벽이라고. 그러면 아니야. 아니야. 그래. 그게 맞다. 이렇게. 맞아. 맞지? 그러면 이렇게 된 모양이 괜찮으니까. 괜찮아. 홈런은 앞으로 뭐야? 했잖아. 이랬죠. 이거 원래 야구장은 원래 여기서 여기 끝에만 이렇게 하자. 그래. 여기 끝에만 이렇게. 그럼 요거를 더 앞으로. 나머지는 전부 땡기고 땡기고 문면은 일단 됐고 너무 가까워. 여기다 안 맞. 좋아, 잘했어. 이제 시작. 아우. 좋아. 나중에 다 삐끗하면 봅시다. 나중에. 스트라이크. 볼. 천천히. 폼 잘 잡고, 그지? 오, 봐봐. 엄청 빨라지잖아, 공이 그러면. 볼. 아니, 잘못됐네. 그렇지, 잘했어. 아우. 아우야. 아우. 쓰려. 이거 애분 아우 싶은 건데 세이브인 것 같아. 못 봤어. 휘두르지 말고. 이건 멀리서 뚜껑이. 사이 먹어야 돼. 몇 시야? 누구대? 네. 누구대? 2. 나 3일 만에 5점 줬어.
그래가지고 힘이 났나? 이제 시작. 시작한다. 오케이. 달리기 만나보자. 오스트레일. 오스트레일. 아, 물 맞는 거인데. 인공이야. 아우. 준비. 네. 투아웃이라며. 아, 원아웃. 투아웃, 원아웃이야? 원아웃. 투아웃. 뭐야? 아, 아빠 잘못 던졌어. 아, 볼인데. 오! 엄마. 이 정도. 응. 아니, 이거 한정만이야? 이정훈아. 그때 야 최대한 느리. 잡으러 간다. 가요하는데? 이 정도냐? 어. 어? 여러분, 골드까지 했죠? 1점. 이거 실내야, 이거? 이거 실내라고 해서 내 오픈한 거야, 여기. 여기 실내니까. 으이그. 몇 대 몇이야? 11대 2. 11대 2. 이거 끝나면 2차 살수 있겠다. 시간이 안 돼. 왜냐면 시간 나와봤으니까. 시간 남으면 끝으로 하든지. 맞아. 아니, 4시에 40분 4시에 끝. 남았다고. 4시에 끝나. 파울이야. 그냥 스트라이크 아니었어? 파울이었어? 스트라이크. 네, 못 칠걸. 봐봐. 파울. 아니, 다시 한 번. 파울. 아! 파울 나갔잖아. 아, 뭐야. 나 끝내야 된다고. 마음 급하게 하면 안 되지. 아우, 쓰리. 으이그. 진짜. 쓰리. 뭐, 준비해. 에! 11대 2. 으이그. 근데 폴스 게임을 끝내야 된다고. 오, 잘했어. 네. 으이그. 엠무가 자꾸 던졌어야지. 네가 오길래. 네가 왔잖아. 내가 오더라도. 그런 게 혹시 네가 와가지고 잡으려고 하는데 엄마 뺏어? 그래도 돼. 알았어. 그럼 뺏어볼게. 알았다고. 아니, 엠무 가까이 오면 엠무 뭐하는 거야? 아니 네가 너무 열심히 달려오길래. 아니, 이거. 어휴. 네. 뭘, 잘 던졌어. 아울. 언제 올지 나도 모르겠다. 에바웃. 에바웃. 저거야? 쓰기아웃. 아니, 쓰리아웃이 아니고 원아웃 아니고.
아니야. 원아웃. 원아웃. 원아웃이야. 아까 엄마가 던지네 마네 하면서 네가 아쉬워했잖아. 원아웃이야. 자꾸 사기치려고 하지 마. 사기치려고 하지 마, 너 자꾸. 사기치려고 하지 마. 뭐? 친구 아니야? 이루. 아, 원아웃 1, 왜? 이제 또 원아웃이니까 병사를 돌려봐. 왜? 이틀 연속해서 좀 오늘 힘든 거 아니야? 이거 아웃? 던지는 거는 열심히 가야 돼. 이번에는 진짜 아웃 시켰는데 다음 부터는 절대 안 돼. 이런 거는 커! 제대로 보고 송구해야지. 너 발목 괜찮아? 발목 삔 거 아니야? 아니야. 괜찮아? 진짜 좋아요. 신경 안 쓴다 그러면? 아니 그런 거 너무 kit다가지 말라고. 자, 아니야. 1-3로. 1-3로. 힘차게 삼진다. 엄마 아예 안 하지 마. 뭘? 아예 안 그러지 말라고. 어쩌라는 거야? 일단 그냥 해. 잘 던졌어. 방금 살아났네. 아니 기분을 모르겠네. 오! 좋았어. 아우래요. 빨리 나오라고. 야우. 이거 봐. 여기 딱 스트라이. 종우. 뭔 소리야? 여기. 딱 스트라이. 딱 가운데. 빨리 가세요. 시간이 없어요. 응? 또 스트라이크 그럴 거야. 스트라이크. 맞아. 스트라이크 나오자 1-3로. 이거. 네. 그냥 잘했어. 나 이번에 홈런 한 번만 치면 1점만 내면 끝내기야? 응! 잘해봐. 자, 하나. F 강화도가 넘는 거 봐. 그렇게 하면 없고. 아우. 네! 원아웃. 왜? 언니! 아우. 야, 사람들이 꿀 넣어! 꿀 들어! 홈런! 이제 2차전? 이자는 안 될 것 같아. 이제 우리 나갈 때까지 30분밖에 안 남아서 큐티볼. 캐치볼. 자, 조금 또 쉬어. 35분. 물 좀 마셔줘. 캐치볼 시작할 거니까.